ฉันรู้ว่านายมาแล้ว เวน ออกมา กูชื่อบรูซ เวน งั้นเอาใหม่แล้วกัน ไม่ต้อง ต่อเลย ฉันกำลังจะขึ้นแรงค์แล้วบรูซ อีกแค่ 40 แต้มเท่านั้น ฉันก็จะได้ขึ้นแรงค์แดง แล้วก็ได้รับเสื้อแดง เพื่อเอาไปโชว์สาวเล่นในเกมว่าฉันนี่แหละโหดที่สุด แล้วถ้ามึงได้แรงค์แดงแล้วสิเป็นหยัง มันก็เป็นเรื่องปกติของมึงอยู่แล้ว เออ บรูซ ฉันว่าเราเลิกแตกฝั่งแตกพวกกันดีกว่า แล้วมาลงแรงค์ด้วยกัน อีหยังเกาะ หืม คือกูอยากจะถามมึงว่า เพื่อ เพราะนายคือแบทแมนไง แม่น แล้วก็กูก็บ่ได้มีพลังสกิลอีหยังโหดๆเลย แต่ละมื้อกูมีแต่เติมเกมแล้วก็เอาไปสุ่มกิจกรรมใหม่ๆในร้าน GM ที่มีแต่เกลือ อีหยังประมาณนั้น แต่วิธีการไต่แรงค์ของนายนี่มันฉลาดแล้วก็สุดยอดไปเลยนะ อัลเฟรดก็ฮู้ว่าเซียดเป็นคนคิด เพียงแต่กูดักอยู่ในบ้าน ขี่รถเข้าวง กูก็เมื่อยสิตายห่าอยู่แล้ว มันก็เป็นความคิดที่ดีอยู่แล้วนี่ มีไอ้เด็กกระโปรงตัวหนึ่งมักชวนกูเล่นแรงค์ตลอด แล้วแม่งก็ตายบ่อยกว่ากูซะเหลือเกิน เอาซะอีโลหิตกูบ่เหลือ ตกตั้งแต่ไดมอนด์จนมาถึงแพท แล้วมึงละหายไปไส คือสิบ่เห็นสิมาเล่นนำกูเลย มึงสามารถเอาลูกซองยัดหัวมันได้แทบทุกตัว ส่วนมืออีกข้างหนึ่งมึงก็เอาตำๆๆ ตำๆๆๆๆ หำมึงสบายโตเลย เอ้ย สิ่งที่นายพูดมันก็ ใช่ ฉันทำได้ เอ้ย แม่น เล่นบ่คนโหด แต่บ่ยอมเล่นนำกู แต่มายืนหำฟูอยู่ตอนนี้เนี่ยนะ เลิกงอแงได้แล้ว ฉันเป็นซูเปอร์แมนนะเว้ย แม่นละ มึงเปลี่ยนเรื่องได้เหี้ยมาก มึงน่าเบื่อวะ แถมมึงยังชวนกูมาเล่นแต่ 12 โมงเที่ยงคืนเนี่ยนะ ก็ฉันเพิ่งเลิกงานมานี่นะ แต่แรงค์มึงจะตกนะ เพราะตอนกลางคืนแม่งมีแต่คนโหดๆเด้อ เดี๋ยวนะ แรงค์นายก็ตกเหมือนกันนี่ ไอ้แม่ ไอ้พวกเด็กกระโปรงที่มาชวนกูเล่นจนสิตกแรงค์กูแล้วนี่ ไอ้พวกเด็กกระโปรงนี่กูตกแรงค์ ขอโทษ ขอโทษ มึงคิดว่ามึงบ่เสียใจดำแล้ว ขอโทษแล้วมันสิหายบ่ ไอ้หน้าหนังไข่ แล้วก็ตัว S บนหน้าอกมึงก็เหยมาก มึงคิดว่าตัว S นั้นมันเท่แฮงวะ นั่นคือเครื่องหมายที่แปลว่าความโหด ความโหดบ้านกูสะกดด้วยคอควาย ไอ้ควาย โอเค โอเค มึงพอได้แล้ว แถมมึงยังเข้าเกมซ่าอีกต่างหาก และฉันต้องแต่งตัว เซ็ตผมด้วย เฮ้ย สิบ้าตาย ไผสั่งไผสอนมึงวะ ว่าเวลาสิเล่นเกมต้องเซ็ตผมเรียบแป้นะ กูว่าเขาเจ้าสิย้านหำมึงหลายกว่า หำตมชิบหายเลย กูว่ามึงบ่ปกติแล้ววะซุป อ้าว จั่งใด๋ แบทแมน ซูเปอร์แมน เห็นสูแชทมาหากูนี่มีอีหยังกันบ่ฮะ ผู้บัญชาการกอร์ดอน ผมกำลังชวนแบทแมนให้มาลงแรงค์กับผม เดี๋ยวก่อน เพื่ออีหยัง แม่นละ ข้อยก็คิดจั่งซั้นคือกัน ก็บ่ค่อยเข้าใจคือกัน เป๋นหยังสูคือมาชวนเล่นนำกัน แม่นละ กูก็งงบักซุปคือกัน คือตอนนี้ข้อยเองก็บ่ว่างอีหลี เพราะว่าข้อยคนเดียวพากย์ตั้งว่าสามเสียง ก็อยากสิให้สูเคลียร์ลมเคลียร์จบ แล้วก็ไปนอนกันได้แล้วล่ะนะ คือกูสิบอกอีหยังกับมึงอย่างหนึ่งเด้อ มึงแม่งโคตรน่าเบื่อเลย แล้วก็โง่นำ คือมึงกะสิชวนแต่กูเล่นตอน 12 โมงเที่ยงคืนนี่นะ กูว่ามึงเอาเวลาตื่นแต่เช้ามาเล่นยิงไก่เอาดีกว่าว่ะเฮ้ย แรงค์มึงจะได้บวกง่ายๆนี่ แม่น ความคิดดีว่ะ คือถ้าฉันตื่นแต่เช้าเนี่ย ทรงผมของฉันมันจะไม่เรียบแป้ เข้าใจไหม อ๋อ งั้นแสดงว่าที่มึงบ่กล้าเล่นตอนเช้านี่ก็เพราะว่าทรงผมมึงบ่เรียบแป้เท่านั้นเองนี่นะฮะ นายรู้ได้ยังไง ไหนฉันยังจะต้องซักกางเกงในให้กับเมีย ทำกับข้าว แล้วก็ใส่สูท ก็คงไม่มีเวลาเล่นเกมแล้วล่ะสิ อ๋อ ที่แท้มึงอยู่ใต้ตีนเมียนี่เอง พอกันที เรามาคุยกันหาเรื่องการลงแรงค์ ไม่ใช่ปัญหาเรื่องไร้สาระพวกนั้น เฮ้ย ซูเปอร์แมน ลองเช็คไอ้ตาเลเซอร์ของมึงกวดเบิ่งสิ ว่ากูกำลังเฮ็ดอีหยังอยู่หลังผ้าอยู่นี่ เดี๋ยวกูใส่สัญลักษณ์ตัวใหม่แทนตัว S โชว์นิ้วกลางบนดาวคริสตัลไว้อีหยัง เฮ้ย ไม่จบใช่ไหม แต่ถ้าอยู่ดาวของกูมันแปลว่า fuck you อะฮะ เอ๊ะ มีกัดกัน ลาก่อน เสียเวลากูชิบหายเลย